with you in my heart tonight. Hold your hand so tight. I just never could wish for more. It was never the same. Good.
내 친구 지혜야. 처음 널 만나던 때가 생각나는구나. 눈이 땡그랗고 피부가 하얘서 무엇보다 너무 이뻐서 수많은 친구들 중에서 단연 돋보였었지. 왠지 깍쟁이일 것만 같던 네가 깍쟁이는 커녕 언니처럼 항상 우리를 챙겨주는 모습에 난 완전 뿅 갔었어. 우리 도서관에서 공부하고 나와서 항상 순대 사먹으면서 행복해하던 거 기억나? 작은 일에도 기뻐할 줄 알고 소소한 행복을 느낄 줄 아는 내 친구. 넌 겉모습보다 마음이 더 이쁜 거 아니? 게다가 너 웃기기까지 하던가. 그런 내 친구 지혜가 결혼을 하는구나. 이렇게 예쁘고 매력이 넘치는 내 친구가 어떤 남자를 만날지 궁금했는데 쌀쌀한 추운 날 지혜가 추울까봐 외투를 벗어서 입혀주며 말없이 옆에서 묵묵히 지혜를 아껴주는 든든한 보디가드 같은 오빠의 모습을 보고 정말 멋진 남자친구구나 그리고 생각했단다. 그런데 항상 우리 곁에만 있을 것 같던 친구가 남자친구라고 생각하던 평상사에 아내가 된다고 하니 실감이 나지 않구나. 그리고 무엇보다 오빠 우리 지혜 정말 괜찮은 여자예요.
예외없는 그런 정신, 내가 손해본다는 그런 정신을 살아서 주셨습니다. 감사하겠습니다. 이렇게 하고 잘 사는 분들도 있겠네. 아주 잘 알고 있는 뒷일을 지금. 예, 축하드립니다. 행복하게 사십시오. 자, 행복하게 잘 사십시오.